안녕하세요. 하늘소리 문화예술 참가단 민세홍, 김주희입니다. 하늘소리 문화예술단의 첫 번째 공연에 참석해주신 여러분들을 진심으로 환영합니다. 네, 진심으로 환영합니다. 오늘 저희의 무대는 22명의 발대장애 청소년들이 내가 만난 행복한 음악회상이라는 주제로 음악회를 이렇게 열게 되었습니다. 첫 번째 공연이라는 사실이 특별하고 가능성과 힘을 실어주는 것 같습니다. 네, 그런 것 같습니다. 음악회를 보러 와주신 우리 관객분들을 위해 특별히 저희가 열심히 준비했는데요. 긴장도 되고 걱정도 많이 되지만 저희 단원들이 만난 행복한 음악을 감동으로 선물해드리고 싶습니다. 네, 그러고 싶네요. 자, 따뜻한 마음으로 격려해 주시면 저희들은 더욱 아름답고 행복한 음악으로 보답드리도록 하겠습니다. 안녕하세요. 하늘소리 사회적 협동조합 이사 송미순입니다. 반갑습니다. 오늘 이 뜻깊은 자리에 함께해 주신 분들이 계신데요. 그 중에 몇 분을 여러분께 소개해 드리겠습니다. 한 분 한 분 큰 박수 부탁드립니다. 안민석 국회의원님, 저희를 응원해 주시려고 바쁘신 일정 가운데도 참석해 주셨습니다. 네, 반갑습니다. 국회의원 안민석입니다. 가을에는 참 행사가 많이 있습니다. 특히 이번은 코로나가 끝나고 첫 번째 맞는 가을이기 때문에 아침부터 저녁까지 행사가 줄줄이 있습니다. 그래서 저는 그 행사를 다 가지를 않고 또 다 갈 수도 없습니다. 선별해서 행사를 참석을 합니다. 오늘은 제가 가장 꼭 와야지 하는 행사가 오늘 이 행사입니다. 왜 그런지는 아시죠? 네. 그리고 저뿐만 아니라 우리 저와 같이 정치하는 우리 시도원님들도 네 분이나 오셨네요. 오늘 같이 오시고요. 그렇습니다. 여기 한 얼마짜리 프로죠? 100만 불입니다. 아니 그러니까 100만 불이 아니라 시간이. 한 시간입니다. 한 시간이면요. 중간에 가지 않고 우리 의원님들도 끝까지 지켜주세요. 여기 계신 모든 분들도 한 시간이니까 끝까지 우리 함께 응원하고 박수 치면서 이 시간을 잘 좀 의미 있게 보내도록 했으면 좋겠습니다. 그동안 고생하신 우리 당원 여러분들 고생하셨고 저 지도해 주신 선생님 모두 고생하셨습니다. 고맙습니다. 감사합니다. 그리고 경기도의 발전을 위해 노력하시는 조용호 도의원님 참석해 주셨습니다. 감사합니다. 정미석 시의원님 기쁜 마음으로 함께 해 주셨습니다. 감사합니다. 전예슬 시의원님 참석해 주셨습니다. 감사합니다. 이 외에도 많은 분들이 참석해 주셨습니다만 일일이 소개해 드리지 못한 점 깊은 양해 바랍니다. 네, 김미정 도의원님 소개해 드립니다. 뜨거운 박수 부탁드립니다. 네, 감사합니다. 네, 좋은 멘트 주신 우리 안민석 국회의원님, 그리고 바쁘신 가운데도 이렇게 참석해 주신 우리 내빈 여러분, 그리고 그 귀하신 내빈 여러분들을 소개해 주신 우리 송미순 이사님께 감사의 말씀 드립니다. 자, 그럼 오래 기다리셨습니다. 그럼 지금부터 하늘소리 문화예술단의 음악회를 시작하도록 하겠습니다. 큰 박수 부탁드립니다. 작은 연못에서 시작된 길
바다로 갈 수 있음 좋겠네. 어쩌면 그 험한 길에 지칠지 몰라. 걸어도 더딘 발걸음에 너 가는 길이 너무 지치고 힘들 때 말을 해줘. 숨기지만 넌 혼자가 아니야. 우리도 언젠가 흰 수염고래처럼 헤엄쳐 두려움 없이 넓은 세상 살아갈 수 있길. 그런 사람이길. 더 상처받지마. 이젠 울지마. 웃어봐. 너 가는 길이 너무 지치고 힘들 때 말을 해줘. 숨기지만 넌 혼자가 아니야. 우리도 언젠가 흰 수염고래처럼 헤엄쳐 두려움 없이 넓은 세상 살아갈 수 있길. 그런 사람이길. 너 가는 길이 너무 지치고 힘들 때
말은 언제 들어도 참 따뜻하고 푸근한 것 같습니다. 다음은 플룻 앙상블 연주인데요. 유모레스크, 이 곡은 드보르작의 1894년 여름에 작곡한 피아노 연곡으로 총 8개의 짧은 곡 중에 7번째 독립적인 곡으로 연주되기 때문에 드보르작의 유모레스크라고 하면 제7곡을 떠올리는 경우가 많습니다. 원래 피아노 곡으로 작곡된 곡인데요. 5대의 플루트와 피아노 연주곡으로 편곡하여서 들려드리겠고요. 목동화는 19세기부터 내려오는 아일랜드 민요입니다. 식민지 생활을 겪은 아일랜드 국민들의 애환과 고통을 달려주었던 곡으로 지금까지도 여러 나라에서 많은 사랑을 받고 있는 곡입니다. 뜨거운 박수 부탁드립니다.
박수를 많이 쳐주시면 저희가 그 열심히 더 흥미나서 잘할 것 같습니다. 박수 많이 부탁합니다. Southern
앵콜 하나 더 해도 되겠습니까? 앵콜은요, 다 같이 조개 껍질 묶음을 다 같이 합창으로 하도록 하겠습니다. 여러분도 하실 거죠? 네.
이민영 인사드립니다. 네, 코로나 시기가 이제 조금 확진자 뭐 이렇게 이런 표현은 좀 그렇지만 확진자가 안정적이라고 이렇게 뉴스에 나오더라고요. 그래서 이렇게 공연을 할 수 있게 됐고 정말 몇 년 만에 이렇게 좀 합창 공연인지 저도 되게 감회가 새롭고 그런데 우리 이제 하늘소리 문화예술단은 작년 7월 즈음에 처음 연습을 시작했습니다. 아까 전에 동영상 처음에 보셨는지 모르시겠지만 3명 뭐 이렇게 되게 소수의 인원으로 시작을 하여서요. 지금 1년이 채 되지 않았는 1년 좀 넘었구나. 1년이 좀 넘었죠. 예. 그런 시기에 이렇게 많은 단원들과 함께 다양한 활동을 하고 있고요. 이렇게 활동을 할 수 있는 좀 계기랄까요? 그런 거는 아무래도 이제 우리 대표님께서 항상 이제 어떤 뭐 이렇게 공모가 있든 예, 준비가 되어 있으셔서 이렇게 발 빠르게 이렇게 움직일 수 있게 우리 단원들이 음악에 대한 재능이라던가 잠재적으로 가지고 있는 활동들을 펼칠 수 있게 항상 준비가 되어 있으셨던 것 같고요. 그리고 이제 뭐 우리 경기문화재단에 지금 지원금을 받아서 활동을 하고 있고 오늘 특히 이렇게 시어분들께서 많이 와주셨는데 저는 이제 활동을 막 이렇게 장애인들 위주의 활동과 어린이들 위주의 활동을 하고 있어서 정말 너무너무 감사해요. 보통은 앞부분만 보시고 다들 이렇게 이제 틈을 타서 나가시는데 끝까지 자리를 지켜주셔서 너무 감동을 받았고요. 팜플렛 여기에 보셨나요? 팜플렛을 이거를 꼭 가지고 가셔서 넘기시면 나누는 사랑입니다. 여기 이거 꼭 읽어보세요. 아시겠죠? 저도 여기 후원을 저도 이제 하고 있고요. 우리 정말 저는 이제 한 20년 정도 장애인들을 지도하고 있는데 이렇게 지도만 있으면 충분히 활약을 할 수 있는 사람들이 너무 많아요. 장애인 분들이 활동할 수 있게 많은 분들의 도움이 필요하니까 꼭 이제 이거 가시다가 이렇게 어디나 차에 두시지 마시고 꼭 한번 들어가셔서 확인하시고 홈페이지 검색하면 나오니까 거기에 후기라던가 유튜브 검색해도 나오거든요. 꼭 이제 칭찬에 이제 막 이렇게 너무 칭찬 아니더라도 이제 한번 보셨다고 코멘트 한번 남겨주시는 것도 정말 그렇게 해주시면 저희한테 큰 힘이 되겠습니다. 마지막 곡 남겨두고 있는데요. 마지막 곡은 모두가 함께 손뼉을 치면서 부를 수 있는 그대 고운 내 사랑 준비를 했고요. 후렴구 너무 유명하잖아요. 다 아실 것 같아요. 다 같이 손뼉 치면서 저희들 격려해 주시면 감사하겠습니다.
합창 이제 강사 선생님이시거든요. 예. 그리고 우리 단원 모두 차렷. 인사. 저희가 코로나 때문에 연기회를 한 번도 하지 못하고 이번 처음으로 공연하는 거거든요. 잘하죠. 네, 노래와 감동, 이런 노래와 감동을 주는 게 우리의 일상에 힘이 되고 또 삶의 큰 에너지가 되는 것 같아요. 우리 발달장애인들을 양육하는 부모님들은 정말 참 어려움이 많거든요. 네. 그래서 음악이 주는 감동은 우리 마음속에 남아서 일상을 살아가는 힘이 되게 하고 위로가 되어줍니다. 몸과 마음 모두 건강한 10월 되시고요. 하늘소리 사회적 협동조합에서 발달장애인 청소년들이 준비한 오산 시민과 함께하는 가을음악회 내가 만난 행복한 음악세상은 다음 12월에 또 있습니다. 더 향상된 모습으로 찾아뵙도록 하겠습니다. 함께해 주신 여러분 고맙습니다. 네, 저희와 함께 기념 촬영해 주실 분들은 무대 위로 올라오셔서 함께 촬영해 주시면 영광 되겠습니다. 감사합니다.